어릴 때부터 그랬거든요. 몇 점 하나 다 변한 것 같아요. 몇 점 하나 다 변한 것 같아요. 맞지? 되게 귀엽게 한다. 아까도 느꼈지만. 뭐가 귀여워. 드라마 한 번 더 할 것 같아. 해. 너 나 좀 만나자. 어? 그리고 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나 좀 만나자. 어? 그리고 나랑 헤어질 거야. 왜 저래? 이 7개를 끓이기는 저 삼겹살 굽고 있는데 구워야 될 판이에요. 예스! 예스! 계란 다 먹으려고. 야! 이제 반말까지. 반말 진작에 했어. 하품 하려고 했어요. 뭐 얻은 건가요? 아, 이런 문제예요? 아, 좋았어. 쉽네. 검색은 돌이고요. 머리가 잠깐만요. 빛입니다. 병약하다 병약. 오늘 저희가 준비한 이벤트는 빠밤빠밤. 히츄. 짠. 히츄. 우연찮게 13공을 바뀌면서 별자리 하나가 남는 거예요. 지금 풍소가. 이게 우연찮게 13공을 바뀌면서 별자리 하나가 남는 거예요. 지금 풍소가. 이유는 이제 뭐 유빈 언니가 원래 드럼을 먼저 배우기 시작을 했어요. 이제 또 래퍼고 하다 보니까 네네. 죄송합니다. 아, 근데 왜 제 쪽을 보고 이렇게. 멤버들 메이크업 해가지고. 써니 언니가 애교가 참 많아요, 그쵸? 아. 티파니 언니 같아져요, 점점. 더 많은 걸 보여드리고 싶은 마음에. 밖에 있으니까 좋기도 한데 너무 슬픈데 커플들이 너무 많아. 맞아. 다. 그 순간 정우가 저희 사연이 이렇게 활동하고 들어가는데요. 앞으로 멋진 모습 더 보여드릴 테니까 좀만 더 기다려주시고요. 앞으로 많이 사랑해주셨으면 좋겠습니다. 여기까지 건데. Like the good luck is like come on your video. We were like, oh my god, Hush is gonna become it, like a hit. 네 저희 너보다 내가 힘이 빨라. 형 얘기하면 너무 칭찬만 하면 재미없잖아요. 9월 동안 너무 행복했습니다. 기침을 되게 귀엽게 하시네요. 시원해요? 근데 안 시원할 것 같은데 그렇게. 아이고 이거라. 있겠습니까? 잘하실 수 있겠습니까? 마이크에 들어가서.
아직까지는 뭐 보이진 않겠지만 이렇게 내일이면 이렇게 콜라겐이 나서 피우고 아니 잘은 아닌 것 같아요. 그리고 진짜 그 발랄한 거, 좀 이 이거 이거야 야바라바지 발랄한 거, 좀 이 이거 이거야 야바라바지 스타일 TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 끔찍해요. 아니. The storyline. So we go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma and we get something back. Bless you. Yeah. Thank you. Yeah. 만으로는 아닌 것 같아요. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 아스트로가 과연 왜 이렇게 됐을까요? When I come next time, let's all have fun together again. 시키면 바로바로 나오네. 감사합니다. 일단 이런 스페셜 탑10 들고 말해주세요. 글로벌 탑10 저희를 이렇게 선정을 해주셔서 너무 감사드리고 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있습니다. 자, 뽀뽀. 시작. 아무래도 팬 여러분들인 것 같아요. 한 사람을 굳이 고르자면 Bless me. 맞지. 이생동. 괜찮아. 다시는 박은복 씨. 박은복 씨 있나요? 계시나요? 경기도 광명시에서 오신 박은복 씨. 네, 이렇게 작성을 해주시면 되고요. 네, 걸변을 잡아주시면 34-1 진짜 죄송해요. 네. 감사드립니다. 저희스 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉. 그거 멜로디 라인도 달랐잖아. 맞아. 원래는 지금은 뭐 날짜 알고 했죠. 미안. 갑자기 여기 먼지가 많네. 그래? 아니, 되게 재채기 할 때. 컨셉 알고 있는 거니? 네임펜 괜찮지 않아? 유경, 영재. 유경. 야, 영재. 영재. 끝났네. 해봐라, 한국 갔다 애들가 중국에서도 인기가 있대. 와우. 한번 보여드릴게요. 네. 예. 죄송합니다.
Thank you.